నన్ను దోచుకొందువటే నన్ను దోచుకొందువటే వన్నెల దొరసాని కన్నులలో దాచుకొందు నిన్నే నా స్వామి నిన్నే నా స్వామి నన్ను దోచుకొందువటే ఎంతటి నెరజానవు నా అంతరంగమందు నీవు కలకాలము వీడని సంకెలలు వేసినావు నన్ను దోచుకొందువటే. తెలుగు పాట ఎందరికో ఖ్యాతిని తెచ్చిపెట్టింది. అలాగే తెలుగు పాటను పరిపుష్టం చేసిన గాయకులెందరో ఉన్నారు. శృతిలయల సంగమమే పాట. వీటిని ఎలా విడదీయలేమో నేటి తరం సంగీత ప్రపంచంలో విడదీయలేని జంట గోపికా పూర్ణిమ, మల్లికార్జునులు. పాటేదైనా ఎలాంటి పాటైనా ఈ ఇద్దరి గాత్రం పాటల ప్రేమికులను తమ ప్రతిభతో దాసోహం చేయగలరు. 20 ఏళ్ల క్రితం పాడుతా తీయగా కార్యక్రమంతో ప్రపంచానికి పరిచయమైన వీరిద్దరూ పరిచయం, స్నేహం, ప్రేమ వంటి మజిలీలను దాటుకుని వివాహ బంధంతో ఒకటిగా ప్రయాణం ప్రారంభించారు. తమ పాటలాగే వ్యక్తిగత జీవితాన్ని సైతం సరిగమల ప్రవాహంలా మార్చుకున్నారు. సాహసం శ్వాసగా సాగిపో సోదర అంటూ అందరూ ముద్దుగా మల్లి అని పిలుచుకునే మల్లికార్జున్ స్వరం మనసులో దాగిన చైతన్యాన్ని వెలుగుతీశాడు. అగ్గిపుల్ల లాంటి ఆడపిల్ల నేను అంటూ ఘాటుగా ధీటుగా సమాధానాన్ని స్వరంలో మాధుర్యంతో చెప్తుంది గోపికా పూర్ణిమ. పుల్లలాంటి ఆడపిల్ల నేను, నన్ను చిన్న చూపు చూస్తే ఊరుకోను, ఎందులోని నీకు నేను తీసిపోను, హ్యాపీయా నా సంగతేంటో తెలుసుకోవా పోను. ఘల్లు ఘల్లు మరి సిరిమువ్వల్లే చినుకే చేరగా అంటూ వర్ణుని కరుణ కోసం ఎదురు చూసే మనస్సులోని ఆరాటాన్ని మళ్లీ రాగం వర్షిస్తుంది. జడివాన జాడతో ఈ వేళ జన జీవితాలు చిగురించేలా, రాలసీమలో ఈ వేళ రతనాల ధారలే కురిసేలా, లాలి లాలి జోలాలి అంటూ లాలించాలి ఈ గాలి అంటూ తల్లి ప్రేమను ఆవిష్కరిస్తుంది గోపికా గాత్రం. కిళ్ళి పాటను మళ్లీ పాడితే మళ్లీ మళ్లీ వినాలనిపిస్తుంది. పల్లకివై మోసుకుపో అంటూ మత్తెక్కిన మగవ జోరు గోపికా గాత్రంలో జోలుతుంది. పల్లకివై ఓహో ఓహో భారాన్ని మోయి ఓహో ఓహో పాదం నువ్వై ఓహో ఓహో నడిపించవోయ్ ఓహో ఓహో అవ్వ బొవ్వ కావాలోయ్ నువ్వే ఇవ్వాలోయ్ రిప్పు రిప్పున ఎగరాలోయ్ గాలిలో. అడుగులో అడుగునై అంటూ వీరిద్దరూ పాడిన యుగళ గీతం యువ హృదయాలను గిరిగింతలు పెట్టినట్లు వీరి పాటల ప్రయాణం కూడా దాదాపు అన్ని భాషల్లోనూ సాగింది. మల్లికార్జున్ కేవలం గాయకుడే కాదు, అద్భుతమైన స్టేజ్ పర్ఫార్మర్ కూడా. స్టేజ్ పై హుషారైన డాన్సులతో, అంతకు మించిన గాన ప్రతిభతో ఆడియన్స్ చేత విజిల్స్ వేయించగలడు. సాక్షాత్తు మెగాస్టార్ చిరంజీవి సైతం మళ్లీ స్టేజ్ పర్ఫార్మెన్స్ అంటే విపరీతంగా ఇష్టపడతారు. చిరంజీవిని యాజ్ టీజ్ గా అనుకరించి చిరంజీవినే మెప్పించగలడు మళ్లీ. గాడ్ బెస్ట్ దించేసావు డిట్టో విత్ ఎక్స్ప్రెషన్స్. ఇక గోపికా పూర్ణిమ మెలోడీలైన హుషారైన పాటలు, విషాద గీతాలే కాదు, భక్తి పారవస్యం నింపే అద్భుతమైన పాటలు ఎన్నో పాడారు. మానస వీణ మధుగీతం మన సంసారం సంగీతం సాగర మదనం అమృత మధురం సంగమ సరిగమ స్వర పారిజాతం
మానస వీణ మధుగీతం మన సంసారం సంగీతం సంసారం సంగీతం సంసారం సంగీతం. టాలీవుడ్ లో దాదాపు టాప్ స్టార్స్ అందరికీ మళ్లీ గానం చేస్తే తెలుగు హిట్ సినిమా సంగీతంలో నాయకులందరికీ పాడిన ఘనత గోపికా పూర్ణిమది. ఈ జంట నూతన సంవత్సర వేడుకల్లో మరింత పరవళ్లు తొక్కించడానికి సిద్ధమవుతున్నారు.